শাহবাজুল ইসলাম, ই পাখির মতো নাচি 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 কই থাকি বড় রঙের রসে আইরায়? আমরা বাজারর ব্যাংকো গেছলাম, বুঝি ব্যাংক থাকি আইরাম। আইজ আমার মনটা খুব ফুর্তি, বুঝছো নি? আমি পাক্কা কষ্ট করি জানো নি গুলজার ভাই। হ্যাঁ। আমি তিল তিল করি না নি, রুজি করি করি। হ্যাঁ। আমার অতদিন আমার ব্যাংকো আছিল না নি, হ্যাঁ। 2,97,000। আজকে আমি 3,000টা টেকা নিয়া থইছি না নি, পুরা 3 লাখ টেকা অইছে আমার, বুঝছো নি? আইজ আমার মন যে বালা, বুঝছো নি? পুরা 3 লাখ ব্যাংকো? অয়, পুরা 3 লাখ অইছে। তে অখন কু মোটামুটি তুমার একটা বিয়ার বাকি, বুঝছো নি কিতা কইছি? বয়স তো কম অইছে না মোটামুটি। অখন তো একটা বিয়া করিলাও। না রে বা গুলজার ভাই, আমি অইলাম এতিম, আমি সিধা বিধা মানুষ। আমারে কে বিয়া দিতো বা কার ফুরি আমার গেছে দিবো, বুঝছো নি? তুমি পাগল, তুমি একটা পাগল আসলে। হুনো, এই যে কলির খাল আছে, কলির খালো টেকা পয়সা যার অয়, ফুরিন্তে তার লগ লয়। তুমার টেকা আছে, ফুরিন্তে তুমারে দেখবা আইয়া তুমারে টুকা দিবো, টুকা দিবো তুমার দরজার মাঝে। তুমার দায়িত্ব অইলো গিয়া অউ টুকা অনুযায়ী তুমি চিনিয়া লইতায়, তুমি কুনানো বাজার করতায় না করতায় না, বুঝছো নি কিতা কইছি? কেনে কইছি জানো নি? অউ যে তুমার ব্যাংকো টেকা 3 লাখ তুমি দলা করছো, হ্যাঁ? অখন দুনিয়ায় কিন্তু আসলে তথ্য প্রযুক্তির উপরে খাড়া রইছে, দুনিয়াটা তথ্য প্রযুক্তির উপরে খাড়া রইছে। কিন্তু এমনও তো অইতো পারে কম্পিউটারো কিতা কিতা করিয়া রাইত দেখবা রং নম্বরে আইয়া তুমারে মানে টুকাটা দিলাইছে, বুঝছো নি? তুমার বালাও লাগি যাইতে পারে, বিয়াও করিলতায় পারো। ইয়াল্লা, আমি যে ব্যাংকো টেকা থইছি, তারা কইতো পারবো? ওই ও। ইয়াল্লা, দোয়া করিও গুলজার ভাই, যদি ইলা কুন্তা অয় না নি, তে আমি ইতা তুকাইতাম না, বুঝছো নি? জাত মত ইতা কুন্তা তুকাইতাম না। আমার এগু সঙ্গী দরকার। দেখছো না নি, আমি লারার লাখান একলা আটি, আমি অগরো অগরো খুজিয়া ভাত খাই, বুঝছো নি? আমি গাছপালার লগে, পশু পাখির লগে মাতি। তে আমার এগু সঙ্গী অইলো, আমি অইবো, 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 অইবো। কেনে জানো নি? তুমি তো মানুষ কালা, সুন্দর ফুরি পাইবা। আমি তুমার বড় ভাই এক কথা কই। তুমি দোয়া করিও, যদি ইলা কুন্তা অয়, আমার লগে কেউ যাইছে যোগাযোগ করে, আল্লাহর হাওলা, বুঝছো নি? আমার লাগি তুমি দোয়া করিও। ইয়া আল্লাহ, ব্যাংকো টেকা থইলে বুঝি অলা বিয়ার মাত আইবো। আরে, টেকা আছে যার দুনিয়ায় তার। টেকা আছে যার দুনিয়ায় তার, হ্যাঁ? নিশীথে জাগিয়া আকুল অইলাম রাধে আমি তুমার লাগিয়া গো। ও রাধে চাও না ফিরিয়া। বিষয় কিতা? গুলজার ভাইয়ে কইলো আইজ রাইতো ফোন আইতো পারে। একটা ফোন দেখি কেউ দিল না। না, আমার লগে ভালা মাতলা। আমি সিধা ভাইয়া। বললা? কি? হ্যালো, আসসালামু আলাইকুম। হি? আমি জেড ইসলাম। ও, এই বেটিন্তর গলা। ওয়াল্লা। তুমি হাছা বেটি মানুষ না, বেটাইন্তে মাতরা বেটিন্তর গলা দিয়া, আমার লগে ঢং করিও না রে, আমি অভিশাপ দিলে না নি জ্বলিয়া ছারখার অইযিবা। হি? ওয়াল্লা, আমারে তুমি চিনো নি? দেখছো নি আমারে? অত ভালা লাগছে নি তুমার? আচ্ছা, তুমি আমারে ভালা পাও নি? ও আল্লাহ রে বাবা। এরে, তো দেখি I love you কোথায়? ও আল্লাহ, ও আল্লাহ, ও আল্লাহ, আমার জীবনর পয়লা না নি, আমারে ইলা কেউ I love you কইছে, আমি খুব খুশিতে লাগে না নি, স্টকিং করি দিমু। ও আল্লাহ গো। হে? আমিও I love you, বুঝছো নি? ও সোনা মাই গো। ও আল্লাহ, ও আল্লাহ, গুলজার ভাই কথা বলি। আচ্ছা, তুমি চিন্তা না গুলজার ভাই। আচ্ছা রে, হুনো, তুমি আমার লগে ঢং করিও না, বুঝছো নি? আমি তুমারে পরীক্ষা করা লাগবো। তে তুমি কিতা আমার লগে কাইল দেখা করতায় পারবায় নি? এর বাদে তুমার লগে আমি মন মজাইয়া প্রেম করমু, বুঝছো নি? তুমি যেতা চাও, বুঝছো নি? ওতা তুমি যেলা কইবা আমি ওলা থাকমু, আর তুমি যেতা চাইবা আমি ওতা করমু। হি? দেখা করিলিবায়? ও আল্লাহ! তুমি সত্যি, সত্যি, সত্যি আছো। তুমি মিছা না, বুঝছো নি? আমার লগে নানি ফুয়াইন্তে ঢং করইন। ও আল্লাহ রে আল্লাহ। হি? তে আমি তুমার লগে দেখা করিলিমু, বুঝছো নি? তুমি আমার লগে দেখা করতে অইবায়। আচ্ছা, দেখা করবায় নি? আচ্ছা, ঠিক আছে, ইয়া আল্লাহ, আমি ই খুশি কুনানো লুকাইতাম বা কারে দেখাইতাম অখন? আচ্ছা, তুমি যেবলা আমারে চিনো না নি, আমার নামও চিনো। আচ্ছা, আমরা গাঁওর কেউরে তুমি চিনো নি, কও চাইন? হি? ইয়া আল্লাহ, ই কিতা কও? আমরা গাঁওর একজনর হালি তুমি। না, তে আমি কাইলো তুমার লগে দেখা করিলিমু। অয়। আচ্ছা, আমি টাইম মতো আইমু। আচ্ছা, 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 ঠিক আছে। ইয়া আল্লাহ, ও আল্লাহ, মেঘ না চাইতে কিতা জানে কইন নানি, কিতা আইছে, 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 আমার বিয়া অইযিবো, আমার বিয়া অইযিবো, ও আল্লাহ। না, কাইলকে সুন্দর অইয়া হাজমু, হাজিয়া যাইমু, বুঝছো নি, গিয়া দেখা করমু প্রেমিকার লগে। এ ফুয়াইন, আমি বিয়া করিলিমু, আমার প্রেম অইগেছে। আকাশেতে লক্ষ তারা চাঁদ, কিন্তু একটা নেই। আচ্ছা, আচ্ছা, হকলতাউ বুঝছি। অখন আমারে কও, তুমারে যে ফোনর নাম্বার দিছলাম, ই নম্বরো কিতা মাত কথা চলের নি? ই চলের গুলজার ভাই, বুঝছো নি? ধীরে ধীরে নি ঠান্ডা, আমি যে সুন্দর করি মাতলাম, তাইর গলার কণ্ঠ, আহারে, কণ্ঠ নায়, বুঝা যায় কুকিলর গলা, গুলজার ভাই, বুঝছো নি? অত সুন্দর চিপায় চিপায় বেচাইতে মাতে, ঘরর ভিতরে অন্য কেউ মুরব্বি কেউ আছে, ডরাইয়া বুঝছে, বিশ্বাস কইরা মাতে। কিন্তু চিপায় চিপায় মাতখান আমার গেছে মা লাগে কুকিল কণ্ঠ। খুব ভালা লাগে কুকিল কণ্ঠ। হয়। আমিও চিনি, এই যে কুকিল কণ্ঠ আমিও চিনি। বিষয়টা অইলো গিয়া জানো নি তুমি, যার লগে মাতরায় এইন আমার কিতা লাগে? না গুলজার ভাই, ইখান তো আমি জানি না। তুমি আমারে নাম্বার দিলায়, দিয়া কইলায় তুমি মাতো, দেখো বুঝাইতা পারো নি, বুঝাইতা পারলে আমারে জানাইও। ও আইলাম তুমারে জানাইতাম। আমি মনে হয় গুলজার ভাই বুঝাইতাম পারছি, কিন্তু কে? ই অইলো গিয়া আমার হালি, আমার হালি, আপন হালি। একবারে আপন? আপন হালি। না, আপন হরির পেটর ঘরর হালি। হালি, হালি। ইয়াল্লা গুলজার ভাই। ইয়াল্লা, লা, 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 পারে না, পারে না। ইয়াল্লা, ও তো আপনজন তুমি আমার, আমি খান্দাত তুমারে চিনতে পারছি না গুলজার ভাই। অখন তুমারে কেনে ই নাম্বারটা দিছি জানো নি? তুমি মানুষ হিসাবে খুব ভালা, হ্যাঁ? মানুষ হিসাবে ভালা, মোটামুটি ধন সম্পদ যা আছে, কাম কাজ না করলেও তুমি চলিয়া যাইতা পারবা। হয় গুলজার ভাই। আমার হালি এক কথায় ইনো সুখে থাকবা, ঠিক না নি বিষয়টা? এর লাগিও বিশ্বাস করি আমি তুমারে নাম্বারটা দিছি। অখন তুমার দায়িত্ব কিতা জানো নি? তুমার দায়িত্ব অইলো গিয়া তানর মনর মাঝে তুমি জাগা করতায়, তুমি জাগা করতায়। যত সকাল তুমি তানরে বুঝাইতা পারবায়, আমারে আইয়া উঠিয়া কইবো, "দুলাভাই, ওই যে, এর লগে মাত, মানে তুমি তো নিঠান্ডা, নিঠান্ডার লগে যে মাতি, তানরে আমার খুব ভালা লাগে।" যেবলা আইয়া কই দিবো না নি, এর বাদেও তুমরারে মোটামুটি আমি বিয়া করাই দিলে। তবে আমার একটা শর্ত আছে। কিতা গুলজার ভাই? শর্তটা খুব বারিক একটা শর্ত। শর্তটা অইলো গিয়া, আমার হালিরে যে আমি তুমার লগে যে বিয়া দিমু, আমারে কিন্তু টেকা দেওয়া লাগবো। ইয়াল্লা গুলজার ভাই, আমি কিনতাম নি বা হালি, তুমার হালি বিয়া করতাম? না, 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 কিনা না, এগু তো তুমার লাভ। অখন মনো করিলে আমার যে হালি নানি, যেছা লন্ডনি দামান কও বা দুবাইর দামান কও, যদি আমি দেওয়াত যাই, 20 লাখ, 25 লাখ টেকা কাবিন দিয়া নেওরা আছে। তুমি দিবায় টেকা আমারে, আমি ইনো মাঝে করমু কিতা জানো নি? কাবিনর বাদি কমাইলি। ও, বুঝতাম পারছি, আমারে হবায় দি বাঁচাইবা। আয়, আয়। আচ্ছা, আচ্ছা, গুলজার ভাই, ওই যে জাগার কথা কইছো মনর ভিতরে, আমি মনর ভিতরে জাগা করিলিছি, বুঝছো নি? একবারে হকলতা বিছনা উছনা বিছাইলিছি, খালি বালিশটা বিছাইলেউ আমার কামটা অইছে। অই যাইবো, অই যাইবো, অই যাইবো। ঠিক আছে, তুমি চালাইয়া যাও। আমি চালাইয়া যাই। হ্যাঁ? আচ্ছা, ঠিক আছে। তাহলে আমি যাই। তোমার যে বলে হালি, আমার বাড়িত না ওখানে একবার দেওয়া করে। না, না, তুমি বালা করি সুন্দর করি মাত, বুঝছো নি কিতা অইছে? আমার হালি কিন্তু মোটামুটি কিতা কিতা বালা পায়, আমি তুমারে কই। তুমি সবসময় তানরে রং জিগাইবা, কি জাত রং তান বালা লাগে, বুঝছো নি? রঙর প্রতি তানর একটা দুর্বলতা আছে। বুঝছি, রং লইয়া খেলা, খেলতে পছন্দ করেন। রং লইয়া আমিও খেলতে পছন্দ করি। রং লইয়া। এর বাদে তুমি জিগাইবা কিতা খায় না খায়, বালা বুরা কত জাতর আছে দাদা, আমি কিতা বলবো? আচ্ছা, যাও, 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 যাও। আচ্ছা, আমার বউ তো বালা মানুষ, হালিরে গছাই দিলাইছে বেচারা আমার লগে। আমি বালা মানুষ দেখিয়া, সহজ সরল দেখিয়া বেচারা আমারে গছাই দিছে। বেচারা হয়তো বারাই গেছে। আমি ফোন দিয়া একটু মাতিলাই। না ভাই না, পাইছি না। ই তুমি যেলা কইরায়, ইতা তো মিলের না, ইতা তো খালি, ইতা তো মনে অয় দুই নম্বরি কারবার লাগে। বিয়া করতায় বা কাজী অফিসো যাইতায় কি আলাদা মূল্য এগু দিতাম, আর তুমি গাড়িত বিয়া পড়াইতায়, ইতা কুন কথা? আমি দেখছি ভাই, ইতা কেউ করতো না। আমি বাক্কা কজনরে মাতাইছি, মূল্য অকলে তারা কয় না, ই অবৈধ কামো তারা নাই। তুমি অন্য কুনবায় দেখো, তুমার তান গাঁওতে কেউ দেখো ভাই, আমি তুকাইছি, আমি পাইছি না। তুমি বিয়া করতায় কাজী অফিসো যাইতায় বা, ই বুলে মূল্য এগু দেখিয়া দিতাম, আর তুমি বিয়া পড়াইতায় গাড়িত, তুমার মাঝে তো দুই নম্বরি আছে। বুঝছো নি? আচ্ছা রাখি, আচ্ছা পরে মাতমুনে। কিতা বা? ভালা আছো নি? ও। না বা, যাইরাম, ওই বাড়িত আইছি, এলাতের মাথায় যাই। তুমি তো আগলা খানা আমার মায়া করো না, তুমি ভালা আছো নি? কে কইলো তুমারে মায়া করি না? ওই মায়া করো, ওই দিন সিন্নিত কইলাম দুইটা চান্দা, দুই হাত পাতাইলাম, তুমি কইলা একজনে এক চান্দা দিলায় না, তে মায়া করলাই, মসজিদো সিন্নি দিলায় না আমারে। সিন্নি তো তুমি তো একলা করি মসজিদো যাইরায় না, গাঁওর তো হকলেও যার। আর তুমারে যুদি নিনো এক মশা দেওয়া অয়, তে দেড়িতে আরক জনর হক মরলো না নি? যুদি মানুষ কম অইতো, উফরিতো, তে না তুমারে এক মশা দেওয়া গেলো অনে। না রে বা, শুকুর ভাই, যত কও না কেনে, বুঝছো নি, তুমি আমারে আগর লাখান মায়া করো না। যুদি আগর লাখান মায়া করতায়, তে আমারে দুইটা চান্দা দিলায় নে, বুঝছো নি? কে কইছে তোরে মায়া করি না? খালি আমি না, তুই সিধা বিধা মানুষ, আস্তা গাঁওর মানষে তোরে মায়া করে। তুমি যে আমারে মায়া করো, আজকে দেখিলাই তুমি আমারে প্রমাণ দিলাও, তুমি আমারে কতখান মায়া করো। বুঝছো নি? কিতা প্রমাণ চাস? এক কাম করো না, তোমার মাথাটা আমারে দিলাও। দূর বিয়াক্কল, আমার মাথা তোরে দিলাইমু কিলা? না বা, তোমার মাথা, অউ যে তোমার মাথার উপরে যে মাথা দিছো না নি, অউ মাথাটা আমারে দিলাও। রে, আমার চুল নাই না নি, আমারে সুন্দর লাগবো। তোমার অউ ওটা বা, অউ যে মাথার উপরে মাথা দিছো। ও, মাথার উপরে মাথা, ও কেপর কথা কইরা না কিতা? ওই বা, ওটার কথা কইরাম, বুঝছো না? তুমি মনে করছো তোমার মাথা আমারে দিলাইতা। তোমার মাথা দিলাইলে তো তুমি বেডটা মরি যিবা। তোমার মাথা নাই, অউ কেপ নি, কেপ নি ওটা, অউ কেপর কথা কইরাম। ও কেপ নিতায় কি তুমি? ওটা আমারে দিলাও, বুঝছো নি? আইনা দিলাই, বুঝছো নি? আমি না, দেওয়া লাগতো না। ইগু দিছিল আমারে একজনে, তোমার যখন শখ গেছে গি, নেওগি তুমি। আমার তো চুল নাই না নি, আচ্ছা, দেখো আমারে কিলা লাগে, বুঝছো নি? না, তো সুন্দরও লাগে। সুন্দরও লাগে, নেওগি। একবারে দিতাম কিন্তু। হয়। ইয়া আল্লাহ, আল্লাহ, আল্লাহ তোমারে মন দিছে, বুঝছো নি? উঠানো লাগান। আল্লাহ তোমারে খালি ঘর বাড়ি না দিলে কিতা অইবো, মানষর মন অইছে আসল, বুঝছো নি? আমি নানি মন থাকি তোমার লাগি দোয়া করি, আল্লাহ তোমারে দিতা, বুঝছো নি? আচ্ছা, আমারে কিলা লাগে? হাছা কথা কও। ওই দেখো, সৈন্য আছে, বুঝছো নি? ও কিলা লাগে? সুন্দর লাগে। অখন কই যাইতা যাওগি? আমার জরুরি এটা ফোনো মাতা লাগে, যাও। আচ্ছা, তে আর তুমি মাতিলাও, বুঝছো নি? আমি যাইতাম। এরে, আমি তোমার বাড়ির পিছে আছি, একবারটা বাড়াই যাও। আওয়া লাগতো না, আওয়া লাগতো না। তুমি খালি একবারটা উকি মারি আমারে দেখিয়া যাইবায় গি। তোমারে দেখাইবার লাগি অত দাম দিয়া একটা চশমা লইছি, একবারটা দেখিলিবায়। তুমি যদি না দেখো, তাইলে ই চশমার সার্থকতা থাকতো নায় তো। একবারটা দেখিয়া যাইবায় গি, তুমি আওয়া লাগতো না আমার কান্দাত। কিতা? উকি মারতে তোমার আব্বা আম্মার সমস্যা কিতা করো? কুন্তা করতা না রে গো। আইও, শুনা নু, প্লিজ। হে, জয়নুল আনবে। মাত অসুবিধা না, আমি তো তোর মাত হুনলাম। শিউলিয়ালার বাড়ির পিছে আইয়া বুলকা উলকি কররা না নি? ইনো গল্লা গরম, তে বাড়ির সামনে যাও না কেনে? দিব নে এবারে, সে উল আছে সাদি। আর ই স্বভাব কেনে রে তোর? খালি মোবাইলো আস্তা জিন্দেগি খালি এগুয়া দে আর গৌরীর লগে বদলাইয়া প্রেম করো। দেখা তো আর করতে পারলে না, আর এখান বিয়াও করতে পারলে না প্রেম করিয়া, বুঝছত নি? তুই আমারে দেখ, বুঝছত নি? আমার জীবনে প্রেমর ফুল ফুটছিল না, কিন্তু অখন আমি সরাসরি প্রেম করবো, আমি সরাসরি দেখাত যাই, বুঝছত নি? ও সোনা মাই গো, এ তোর চউখ দুইটা লাগাইলে কোন দিন বে? বাক্কা সুন্দর লাগে। আচ্ছা, এখান কাম করস না কেনে? আমি তো তোর লাখান ফটুয়া প্রেমিক না, বুঝছত নি? আমি সরাসরি দেখা করাত যাইরাম। আমার লাগি তুই দোয়া করিস। আর তুই যদি নানি তোর অউ দুইটা চউখ আমারে দিলাস নানি, আমার দুইও চউখর উপরে অগুন লাগাইয়া আমি আমার প্রেমিকার লগে দেখা করাত যাইমু। আমি কথা দিলাম তোরে আইয়া দিলাইমু। আর বিনিময়ে নানি আমি তোর আরো একটা উপকার করমু। কারণ তোরে গিয়া গেলে তো তারা গল্লাদি দৌড়াইবো নানি। আমি সিধা বিধা আছি, আমি তারার বাড়িত যাইতে পারি, আর উন্দালো হামাইয়া আমি ভাতত লইয়া খাইতে পারি। তোর কুনু খবর অইলে নানি আমি কইয়া আইমু। আমারও তো টেকা পড়ছে না, জাস্তিয়া বিপদ আনতাম। আর ই চশমা, আমার জান গেলে গি চশমা দিতাম নায়। যার লাগি কিনছি, হেও দেখলো না এবো। হে, উঙ্গা ভন্ড প্রেমিক বুঝছত, ইলা পিছে লাছি উবাইয়া তুই তারে দেখাইবে কিলা? কইলাম না, আমি তোরে দেখানির ব্যবস্থা করিয়া দিমু। একবারে সরাসরি নিয়া নানি গপ করাইয়া দিলাম, বুঝছত নি? তুই আমারে চশমা খান দিলা। আমার ইতা দরকার নাই, আমার দেখা করার দরকার নাই। তোমার ইতা কথায় আমি বলতাম না। এ, তোরে গলাইবার লাগি না বে রে, আমি তো যাইতাম না নি, আমার প্রেমিকা আমার জানর লগে দেখা করাত। আইও, আমি তোরে দিলাইমু, বুঝছত নি? কুন্তা করতাম না, বুঝছত নি? গেলাসও আর দিতাম না। আমি লুকাইয়া অনো করি লইয়া যাইমু গি। আর অউ তান কান্দাত যাইবার আক্কানো নানি আমি ফিন্দিয়া, আমি ফুলবাবু অইগেলাম, বুঝছত নি? তাইনর চকুত আমারে খালি সুন্দর লাগতো। এর লাগি নিরাম, বুঝছত নি? আমি এখান লইমু নে, বুঝছত নি? লইয়া দেখরে দেখাই। তুই আপাতত অখানতা দে, বুঝছত নি? দিলা রাখ। তুমি কিতা হাছাও আমার দেখা করাইবা? দেখা করাইমু, বুঝছি। দেখা করাইমু না নি, আমি তোরে দেখা করাইমু, বুঝছত? তুই দিলা। যদি হাছা দেখা করো, তে দিরাম। দেখিও, কুনু দাগও ফালাইও না। না বে, দাগ ফালাইতে পারে, বুঝছো? তো ওলা আমি লুকাইয়া লইলাম, বুঝছো? ও লইলাম না। দেখো, ভাঙ্গি যাও। ভাঙতো না, ও তো, তান কান্দাত যাইবার আগে ফিনবো, বুঝছো? আমি তো তোরে দেখা করাই দিমু নে। আর আমি অখন যাইরাম গিয়া আমার প্রেমিকারে দেখিয়া আই, বুঝছো? কথা রাখিও। দেখা করাই। আরে না, আমার কাম নাই আর। ওই, তুমি আমার দরকার নাই, উকিও মারার দরকার নাই। আইরাম, আইরাম। সময় মতো তুমার ঘরো আইয়া তুমারে দেখাই দিমু। ওই, যাইরাম গি। মাঝে লাগলাম। ইয়ার অখন থাকি লাগাইলে। বাবু উঠানি। ওয়াল, ওই দেখলায়নি। ও এলাই কারবার তুমার, বুঝছো নি? আমি যাইতাম শুভ এক কামো, ও খারাক খারা খাল্লি করিও নি, আন্দাই করিলছো, মেঘ আইও না কিতা, বুঝছো নি? ওই, কিন্তু কুন্তা দেখা যায় না বা, দুনিয়া আন্দার অই গেছে। ও লীলা খেলা, ও তোমার লীলা খেলা, বুঝছি। ও রাইত, ও দিন। এর লাগি তো বড় লোক অকলে ওটা লাগায়, বুঝছো নি? ও রাইত অই গেছে, ও দিন। আচ্ছা, অসুবিধা না। অখন আমি আমারে কিলা দেখতাম, কিলা লাগে। তোমরা কইতা পারবায় নি বা গাছপালা আমারে কিলা লাগে। আমার প্রেমিকায় আমারে পছন্দ করবো নি? আচ্ছা, এর বাদেও দেখি। কুন্তা দেখতাম না, বলে দেখাই কি। উঁচা নিচা লাগে, বুঝছি না, আস্তা আন্দাজ লাগে। আচ্ছা, ইখানে দেখলে তাইলে আমি কালা মনে করমু। খুলিয়া দেখো তুমি বালা নি, কিতা করবা? ঠান্ডা যাই আগে লাগে। বিশ্বাস করো, বুঝছো নি? আমি অইলাম বিধবা প্রেমিক। আমার আগে করে কুনু প্রেম নাই। আইজ পর্যন্ত কুনু ফুরিয়ে আমারে কইছে না, "ও জেড ইসলাম ভাই, তোমারে I love you", বুঝছো নি? আমার কুনু সময় লাটা লাগছে না, বুঝছো নি? ও আমার জীবনর পয়লা এখান লাটা লাগছে। এরে, আমি আল্লাহ রসুল সাক্ষী রাখি আমি এখান হাছা কথা কই তোমারে, বুঝছো নি? আমার আগে, করে, পিছে, ডাইনে, বাউয়ে, আমার ইতানে হইতানে আমার আর কেউ নাই, একমাত্র তুমি ছাড়া, বুঝছো নি? তুমি আমার পয়লা, তুমি আমার শেষ। আমার সব থাকি বালা লাগে না, আমার জীবনে না নি, আমার প্রেমর ফুল ফুটবো, আমি ভাবছি না। আমি খুশিতে নানি, আরে যেদিন তুমি আমারে I love you কইছো নানি, আমি খানি বনি ঘুম, আমি হকলতা ছাড়িছি, বুঝছো নি? ইয়াল্লা, ভালোবাসা পাইলে যে মানুষ, বুঝছো নি? কিতা কই, নয়া জীবন পায়, আমি সিনেমাত দেখছি, বুঝছো নি? বাস্তবে নু আমার লগে ওলা ঘটি গেছে, বুঝছো নি? আমি আসলে, আমি কিলা বুঝাইতাম অত খুশি। আমি তোমার লগে আজকে পয়লা দেখা, বুঝছো নি? আমি আমারে সামলাইতাম পারলাম না। তুমি তো কুন্তা মাতরায় না, কুন্তা কইরায় না। আমার কথার প্রতি উত্তর দেও, বুঝছো নি? আমার জানটা শীতল অই যিবো, বুঝছো নি? শান্তি অই যিবো। ও আল্লাহ, তুমি মাতবায় কিলা? তুমি তো মাততে পারতায় না, তুমি তো গাছ। বুঝছো নি? আর আমি যেখান মনে মনে ভাবছি না নি, তোমারে লইয়া না নি আমি সুন্দর করি ওরা জড়াইয়া দূর। আই! ও আল্লাহ, ও আল্লাহ, জড়াইয়া দূর। না, না, বড়াইলাম কেন? আমি তো রিহার্সেল করছিলাম, বুঝছো নি? আমার প্রেমিকারে পাইলে ও তোমার লগে যেলা মাতছি না নি, ওলা মাততাম। এর লাগি তোমার গেছে কি সাহস জুগাইছি, বুঝছো নি? তুমি শরম পাইও না, বুঝছো নি? না, আর কেউ না। যা দেখাটা করি যাই। তোমারে লইয়া কুলে জুড়াই পুরা প্রাণ রে। ইয়াল্লা, তুমি আমারে পাওয়ার পর থাকি যেলাখান অস্থির অইছো, ই অস্থিরতা নু বিপদ ডাকিয়া আনবো। আখতা ধরি কেউ দেখি লইবো, হকলে জানিও লইবো। জানে জানুক জগৎবাসী, আমি তোমায় ভালোবাসি, ভালোবাসার অপরাধে গলায় চড়তে পারি ফাঁসি। তুমি বিষয়টা ধীরে ধীরে নিঠান্ডা বুঝার চেষ্টা করো। তুমি আমার জীবনো আওয়ার আগে আমার জীবন সৎমায়া করার লাখান আছিল, বুঝছো নি? আমার অন্তরে কুনু পানিও আছিল না, কুনু শান্তিও আছিল না। তুমি ধীরে ধীরে নিঠান্ডা আমার জীবনো আওয়ার পর থাকি আমি হকল শান্তি পাইছি খুঁজিয়া, আমার জীবন অই গেছে অখন প্রশান্তি। অখন যদি তোমারে পাইয়া যদি একটু আমি আনন্দ উল্লাস না করি, আমার ভিতরে যদি অস্থিরতা আমি না আনি, প্রেমিক হিসেবে নিজেরে একবারে অযোগ্য মনে অইবো। ইখান তুমি ধীরে ধীরে নিঠান্ডা বুঝো না নি? বুঝলাম তো, কিন্তু তুমি যদি ই বাটে উলি করো, তাইলে তো বিপদ ডাকিয়া আনবায়। ইয়া গজব, ইয়া এলাহি, আমি বুঝলাম না। তুমি হকল বিপদ আপদরে ইলা ডরাইরায় কেনে? তুমি যে বাটে ডরাইরায়, ডরাইয়া তো বিপদ আপদরে তুমি আরো ডাকিয়া আনিলিরায়। ইতা মাত কথা বাদ দিলাম। তুমি আগে আমারে বালা করি কও চাইন, একবারে দিলর লগে তুমি বুঝাপড়া করিয়া ধীরে ধীরে নিঠান্ডা কও চাইন। তুমি কিতা আমারে প্রকৃতপক্ষে বালা পাও নি? অয়, অবশ্যই। ইয়া আল্লাহ, তে তো অই গেছে। তে তুমি আর মানুষর ডর ডরাইরায় কেনে? কেউ যদি আমরার ইলাখান দেখিয়া আমরার উপরে অপবাদ দিলায় যে আমরা দুইজন নাবালিক, নাবালক, বালক বালিকা, ইখানো উবাইয়া রাস্তার মাঝখানো প্রেম কররাম, তারা যদি আমরার উপরে অপবাদ দিলায়, তারার অপবাদরে আমরা বাস্তবে রূপ দিলাইমু ধীরে ধীরে নিঠান্ডা। বুঝছো নি? তারারে উঠিয়া কইমু, আমরা একজন আরকজনরে প্রকৃতভাবে বালা পাই, আমরা কাজি ডাকিয়া আনিয়া বিয়াও করমু, আমরার কুনু সমস্যা নাই, আমরার পরিবারর পক্ষ থাকি কুনু সমস্যা নাই। তুমরার কেনে সমস্যা অইতো? শেষ, কেল্লা ফতে। আর তারা তুমারে আমারে কুনু অপবাদের অপরাধী বানাইতো নায়, কইতোও নায়। তুমি আর আমি নিঠান্ডা নিরালা ওলা প্রেম করলাম, আমি খালি তুমারে দেখলাম, আর তুমি খালি দাঁত বার কইরা তুমি খালি আসলায়। আর তুমার আসির ঝলক দেখিয়া আমি পুলকিত অইলাম, হিল্লোলিত অইলাম, কল্লোলিত অইলাম। অত পুলকিত অইলে অইতো না, আর খালি আমার মন জয় করলেও অইতো না, আমার দুলাভাইর মন জয় করা লাগবো। কারণ আমরার পরিবারর অর্তা কর্তা তো দুলাভাই, তাইন যে একটা কইবা একটা অইবো। ইয়াল্লা, তুমি তো জানো না, গুলজার ভাই আমারে যে মহব্বত করইন, আমিও সুখে দুঃখে হকলতা গুলজার ভাইর লগে গিয়া শেয়ার করি, গুলজার ভাই আমার হুনিয়া বালা বুদ্ধি হকল দেইন, বুঝছো নি? অখন আমি যদি গুলজার ভাইরে ধীরে ধীরে নিঠান্ডা কইলাই, "ও গুলজার ভাই, আমার নু তুমার হালিরে বালা লাগি গেছে", গুলজার ভাই যাচিয়া আমার গেছে তুমারে বিয়া দিবা। তুমি ইতা লইয়া কুনু চিন্তা করিও না। তুমি খালি তুমার মনর ভিতরে আমারে রাখি দিও, বুঝছো নি? আমার জাগাখান তুমি তো রাখিও, যাতে অউ জাগার মালিকখান আমি অইতাম পারি। আর কুন্তা আমার লাগতো না। ইয়াল্লা, ইতা কিতা কও? আমার মনর মাঝে হকল জাগা জুড়িয়া খালি তুমিউ আছো, আর কেউর জাগা নাই। ইয়াল্লা, মাশাআল্লাহ, মাশাআল্লাহ, আমার আর কুন্তা লাগতো না। তুমি অউ মনর জাগাখান খালি আমার লাগি রাখি দিও, আর কেউর লাগি রাখিও না। ভুলেও ই দরজাত আইয়া কেউরে টোকা দিবার লাগি দিও না, বুঝছো নি? ধীরে ধীরে নিটানটা অউ জাগাখান আমার লাগি রাখি দিও। এক কাম করো না, আমি জীবনে কেউর আতো কুনু সময়ও ধরছি না, আমি ডরাই আর আমার শরীর খালি কাঁপে বেটিন্তর কান্দাত গেলে। তুমি তো আমার প্রেমিকা, তুমি আমারে বালা পাইলিছো, আমিও তুমারে বালা পাইলিছি। তুমার উপরে আমার হক আছে, আমার উপরে তুমার হক আছে, বুঝছো নি? চাইছিলাম অনো বই কতক্ষণ বইয়া তুমার আতখানতাত ধরি না। না, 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 অখন আতো ধরা যিতো না। আতটা কুনবায় কে দেখিলাইবো। এখন তুমি যাওগি। বাক্কা সময় তো তুমার লগে মাতিলাইছি। পরে তুমার লগে আবার দেখা করমু নে, মাতমু নে। আর আবার দেখা অইবো না? অয়, অয়, দেখা অইবো। তুমি হাসিখান দেও না, তুমার হাসিখান যে বালা লাগে আমার। ও তো আশা। ভাই, সিরিয়াল সিরিয়াল দাঁত। সিরিয়াল সিরিয়াল দাঁত গো কইন্যা, সিরিয়াল সিরিয়াল চুল। কত গান গাওয়ার ইচ্ছা ধীরে ধীরে নিটানটা। তোমার যাইতাম নি? অয়, যাও। আরো কত বলবো? না, আর না, যাওগি। তুমিও যাওগি, তুমি না বইয়া কিতা? অয়, ও তো যাইরাম গি। যাও। তুমি যেন যাইবায়, আমি তুমারে দেখমু। হাফ বিচ্ছু আছে তো, আস্তা তুমারে ছোবল মারি, বুঝছো নি? ধ্বংসশীল জিনিস অকলতে খালি ঘুরাফেরা করে, বুঝছো নি? বালা থাকিও, হ্যাঁ? আরেকটা হাসি দিলা। আল্লাহ, আমার শরীরে খালি কিতা কিতা করে রে, বাসনা, খালি কিতা কিতা করে। এক বিপদ তো গেছে, আরেক বিপদ আয় না কেন? ইয়াল্লা। তুমি? অত দেরি করলা কেনে? ইয়াল্লা, আমি কিতা কইতাম, আমার জীবনর পয়লা তুমার দেখাত আইতাম, বুঝছো নি? আমার কত প্ল্যান প্রোগ্রাম, আমার হেরেটিক্স, কততা করা লাগছে। ইয়াল্লা, তুমিও তো কালা কেনে? ও, আমি তো রাইতকু আছি, বুঝছো নি? আমি দিনো আইরাম, বুঝছো নি? দিনো আই আমি তুমারে দেখি। রাইত দিন? কিতা কও? ও আল্লাহ গো। এরে, আমার গেছে লাগে নানি, তুমারে আল্লায় নানি ডাইরেক্ট আসমান থাকি পরি পাঠাইছইন। এই তুমার ডাক না। অত সুন্দর নি তুমি। কিতা অইছে তুমার? ইয়াল্লা, আমার বিশ্বাস অয় না, বুঝছো নি? তুমি যে আমার লগে একটি সময় মাতিয়া আমার লগে বাদর দিন দেখা করার কথা কইবায়। ও আল্লাহ গো, আমি জীবনে ভাবছি না অত সুন্দর মানষর লগে আমি প্রেম করছি, বুঝছো নি? আচ্ছা, প্রেম করছো বালা কথা, খালি প্রেম করলে তো অইতো না, আমারে বিয়া করিয়া তো তুমার ঘরো নিতে অইবো। ও আল্লাহ গো, অবশ্যই তো, ই কিতা কও? আমার স্বপ্নর লগে দেখি তুমি অউ কথা কইরা সুর মিলাইয়া, বুঝছো নি? আমি সমান স্বপ্ন দেখছি তুমার লগে মাতিয়া, অতখান লাম্বাইয়া স্বপ্ন দেখছি, বুঝছো নি? আমি তুমারে বিয়া করমু, আমার ঘরো বাইচ্চা অইবো, ফুয়া অইবো, ফুড়ি অইবো, বুঝছো নি? অতারে লইয়া আমি খেলাইরাম, বুঝছো নি? ঘরর মাঝে কত একটা উলি বাইচ্চাইন্তর, বুঝছো নি? আমি ডাক দিরাম, "ও অমুকর মা, আমারে অতা দেও, অতা দেও।" এরে জানো নি, আমি কিন্তু ইতা আগে আমার মাথাত হারাইয়া রাখিছি, আমারে মানষে সিধা কইন না, আমি অত সিধা না, বুঝছো নি? আমি নানি, এরে বিয়া করবার লাগি আমি টেকা 3 লাখ আমার ব্যাংকো আমি জমাইয়া থইছি, ইতা তুমি কওয়া লাগতো না। আর বুঝছো নি, কথা কেউরে কইও না, বিয়া আমি তো তুমারেউ করমু, বুঝছো নি? আমি বিয়া টেকা প্ল্যান প্রোগ্রাম কিলা কিতা করতাম না করতাম, আমি হকলতা আমি থইছি, আমি এমনে কামাইয়া রাখবো। আর আমি এখান কথা কইরাম, বুঝছো নি? খালি তুমি ঠিক থাকিও, দেখবা নে তুমারে নানি আমার কাছ থাকি কেউ আলাদা করতো না, খালি তুমি তুমার জাগাত থাকিও। খালি আমি ঠিক থাকলে তো অইতো না, আমার বইনর জামাইরেও ঠিক করা লাগবো, কারণ আমার বইনর জামাইর হুকুম ছাড়া আমরা কেউ কুন্তা করি না। ও আল্লাহ, তুমার বইনর জামাই, ও গুলজার ভাই নি? গুলজার ভাইর কথা কইরা, গুলজার ভাইরে আমি কওয়া লাগতো না, বুঝছো নি? যদি তাইন খালি হুনইন আমার কথা, তাইন আমারে যে মায়া করইন, বুঝছো নি? বাজারো পাইলে আমারে ললিপপ কিনা দেইন, রাস্তাঘাটে পাইলে যে সুন্দর করি মাতাইন। খালি যদি হুনইন আমার কথা নানি, দেখবা নে বিয়া করা লাগতো না, তাইন ঘরো আইনা ঠেলা মারি লইবা তুমারে, বুঝছো নি? তাইলে তো ভালা অইলো, তুমি দুলাভাইর লগে মাতিয়া হকলতা ঠিকঠাক করিলাও। আচ্ছা, ই আমি ঠিকঠাক করমু নে, বুঝছো নি? ইতার লাগি তুমি কুনু চিন্তাও করিও না। অখন আও না নে, আমরা থুড়া প্রেম করি, অত সময় তো বিয়ার মাত মাতলাম। এরে জানো নি, আমি জীবনেও নানি, আমি প্রেম করছি না, বুঝছো নি? আর কুনু ফুড়িয়ে আমারে তুমার লাখান কইছে না, আমি তুমারে ভালা পাই, I love you. না, না, আমি অখন প্রেম করতে পারতাম না, অখন আমার বাড়িত যাওয়া লাগবো, বাদে তুমার লগে দেখা করমু নে। আচ্ছা, তে আরো কত সময় তো আমি তুমারে দেখিলাই না, তুমারে দিয়া সুন্দর লাগের, ভালা লাগের, বুঝছো নি? আমার জানে কর নানি, আমি তুমারে আঞ্জা করি লইয়া নানি, ধরিয়া বইতাম বুকুর লগে, বুঝছো নি? আচ্ছা, আরেকদিন আইলে, এখন না, এখন যাই গিয়া। থুড়া বইতায় নানি আর? না, আর উবাইরাম না। আর হুনো, মনো করিয়া দুলাভাইর লগে ইয়াল্লা, ইতা তুমি চিন্তা করি না, আমি টেকা পাঠাইলি, বুঝছো নি? তুমি আমার টাকা, বুঝছো নি? আচ্ছা, যাইরাম গিয়া। ইয়াল্লা গো। ও তো ফাটা কপাল আল্লাহ আমার, বুঝছো নি? আল্লায় যারে দেইন, বুঝছো নি? আইজ দিছো রে আল্লাহ, শুকরিয়া আল্লাহ গেছে। অত সুন্দর আমার বউ, আমি অনে গুলজার ভাইরে একটা ফোন দিলাই, বুঝছো নি? গুলজার ভাইরে ফোন দিয়া খাওয়া টাইলাই। হ্যালো, ও গুলজার ভাই, আমি বা, আমি জেড ইসলাম। আমি, এরে, খুশির খবর, বুঝছো নি? আমি কালকে তুমার বাড়িত বিয়ার মাত লইয়া আইমু বা। ই, ওটা কইতায় নি, অত সুন্দর কইন্যা তুমার ঘরো থইয়া তুমি ওইটা কইন্যা পাইতাম কই? ও তো তুমার আলিমা, বুঝছো নি? ইয়াল্লা, আমি জানি, আমার বিশ্বাস আছে, বুঝছো নি? তুমি যে আমার কথা হুনলে না করতায় না, বুঝছো নি? আমি আইমু। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। আমার বিয়া লাগি গেছে, লাগি গেছে ওটাই। গুলজার ভাই, ঘরো নি বা? ও গুলজার ভাই। ভাইরে বা, কয়টা দিন অই গেল, ঘর ভাড়া দেও না, মালিকে আমার লগে যে চিল্লানি চিল্লায়। ভাড়া দিলাম, দিতাম না কইছি নি, ভাড়া দিতাম না, ভাড়া তো দিমু, 4-5 দিন সময় চাইছি, ইনো সমস্যা কিতা অইছে? ভাইরে বা, তুমি তো খালি সময় লইরায়, কিন্তু বেটায় তো আমার লগে খুব জোর করিয়া মাতে। বেটায় তুমার লগে গুড়গুড়ি করে, কুটকুটি করে, নানানতা করে। তুমি বেটারে বুঝাইয়া কইবায়, 4-5 দিনর ভিতরে বাক্কা টেকার মালিক অইমু, বুঝছো নি কিতা অইছে? আমারে সময় দিতো। আচ্ছা, ও ভাই তে মনো করি দিলেই অয়, বেটায় আমার লগে যে বাজে মাত মাতে। ভাড়া পাইতো না 2 মাস, কি যাতে দাম দেয় দেখো। এ বউ! কই গেলায়? কিতা? আও ভাই, আও। কিতা অইছে? আমি যে এমনি বুঝলো, নয়া বল্লা দুইটা ফিটিং দিছি, বুঝছো নি কিতা কইছি? একটা মনে হয় 4-5 দিন দেরি অইবো, ছাটো ধরা খাই, আর আরেকটা আগামী কালকে লাগাত অই যাইতো পারে। ফোনটা রাখো, বিজি দিতো পারে, ফোন দিতো পারে, ফোন দিলে ধরিয়া কইবা কালকে আইবার লাগি। আচ্ছা, কইমুনে, কিন্তু তুমি যেন আমার বইনরে লইয়া জুয়া খেল খেলরায়, বাদে যদি আমার বইনর উপরে কুনু বিপদ আয়। ধুর, তুমার বইন কিতা আমার বইন নায় নি? আমি বাঁচিয়া থাকতে আমার হালির উপরে কুনু জাতর বিপদ আইবার লাগি দিতাম না, বুঝছো নি কিতা কইছি? আমি যাইয়া বুঝলো, ফোন আইলে ধরিও, সুন্দর করি মাতিও। গুলজার ভাইর লগে তো মাতলাম, কিন্তু বিষয়টা তো বুঝাইয়া কইতা পারলাম না। ধীরে ধীরে নি ঠান্ডা ইবার ফোনটা দিলে, দিয়া ভালা করি বিষয়টা বুঝাইয়া কইলে, বুঝাইয়া কইলে তো বলতেও বুঝে। হ্যালো। হ্যালো, আসসালামু আলাইকুম। গুলজার ভাই নি? না, আমি তার বউ কইরাম। ও, ভাবি নি? আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। কে? জি, আমি বদর মুন্সি কইরাম, বুঝছইন নি ভাবি? কিতা কইতা কউক্কা? ভাবি, আমি ফোন দিছলাম গুলজার ভাইর হালির বিষয়ে মাতার লাগি, বুঝছইন নি? তাইন আগে আমার লগে মাতছিলা, পরে বিষয়টা অসমাপ্ত রই গেছিল আর কি। ও, তুমি নি বা? তুমার কথা মাতছইন তাইন। তাইন কইছইন তুমি কালকে আইতায়। কালকে নি ভাবি? আচ্ছা ভাবি, আর কুনু সমস্যা নাই। ঠিক আছে ভাবি, জি ভালা থাকবা, বুঝছইন নি? সুস্থ থাকবা, সবল থাকবা, আমার লাগি দোয়া করবা। আমি কালকেউ মিষ্টির প্যাকেট একটা লইয়া আপনারার বাড়ি ধীরে ধীরে নি ঠান্ডা আইমু, ইনশাআল্লাহ। জি ভাবি, আসসালামু আলাইকুম। অইছে, ভালা কাম অই গেছে, কালকে যাইমু। বেচারি তো কইলা আমার মাতে উলে গুলজার ভাই মাতছে। তার মানে মনু মিয়ার দেশে রে, বিয়ার বাদ্য আল্লাহ বাজে রে। যাইতা মনু মিয়া মালকা বানু দেশে রে। আমার মিয়া সন্দের বেটা, শোনো আনছে আটা আটা, আলতার মাঝে গঙ্গার পানি। ভালো লাগে না, তো সস্তা আসমানে রে পাওয়া যাবে না। ও সোনা মাই গো, দামান আইবা। বেটা তো কামাইয়া না, বুঝছো তুমি? বেটা দামান্দর লাগি আমারে আলিশান জাগা করিয়া দিছে। ভাই দিল। ওই যা। ইয়া, জানিস ইসলাম। আইছো নি রে ভাই? আমি আইছি। হ্যাঁ, ভালা অইছে, ভালা অইছে। বও, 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 বও। আমারে কিলা লাগে? তুমারে তো বেশ আবার সুন্দর লাগে রে বা। বুঝছো নি কিতা? ও, আনছি মিষ্টি বা। ও, ভালা অইছে। এরে, কই গেলায়? সকাল তুমার বইনরে রেডি করি লইয়া আও। জেড ইসলাম আইছে। ওবা, তুমি ওই যে তুমার কত জানি কইছিলে টেকা আছে ব্যাংকো? 3 লাখ পাইছা, বুঝছো? 3 লাখ। অউ 3 লাখটা টেকা তুমি আমার অ্যাকাউন্টো ছাড়বায়, আমার হালির নামে। বুঝছো নি কিতা কইছি? ইনশাআল্লাহ, ভাইসাব, আমার টেকা মানে তো তাইনর, বুঝছো নি? আমার তো আর আগে পিছে কেউ নাই। আয়। আর আমার অখন তো তাইনর ভিটা বাড়ি যেটা আছে, ইটা তো তাইনউ ভোগ করবা। আয়, আয়, আয়। তুমি ওগুনটা দিলাইবা। আর যেহেতু সবটা রেডি, আর তো মানে বিলম্ব করার কুনু দরকার নাই। আগামীকাল রাইত তুমরা বিয়া পড়াই দিলাইবা। কিতা কও? ইয়া আল্লাহ, আমি যেটা চাইলাম ওটা খালি দেখি তাড়াতাড়ি অই যায়, বুঝছো নি? বিয়া আগামীকাল অইবো, বুঝছো নি? আমার তো আর গুষ্টি গারা কেউ নাই, আমার মা বাপ নাই, বুঝছো নি? ও না, আপনে আমার কথা, আপনে যেলা কইবা ওলা। ওই যে, ও তো আগামীকাল বিয়া পড়াই দিলাইবো, বুঝছো নি কিতা? অখন দেখা দেখি পর্ব আটাইলাই। কিতা গো, আও না এখানে। সকাল আও। আমি দেখছি, দেখতে তো আমার যে ভালা লাগছে, আমার হালি যে সুন্দর। বিয়াত কম খরচে শেষ করতে হবে। মানে আওয়াজ করি অইতো না, বুঝছো নি কিতা? ও, আমার খানোখা টেকা খরচ, খানোখা টেকা খরচ। এরে, আগামীকাল রাইত বিয়া অইযিতো। আমি মাতিছি জেড ইসলামর লগে, হে কুনটাতো রাজি নায়, সবটাতে রাজি আছে। তার যে টেকা আছে না নি, ই টেকাগুন আমার অ্যাকাউন্টো দিলাইবো, ট্রান্সফার করি। আর কইছি, মানে, গাওয়াজ করার দরকার নাই, শর্টে আটাই। জি, জি ভাবি, আমি কইছি। আমার হকলতাউ তো তাইনর নানি, বুঝছইন নি? আমার যুদি কইলজা, গুর্দা, ফুল্লা, তিল্লি, ইতা কিডনি বারা থাকতো নানি, ফ্রিজো রাখা অইতো, আমি সবতা তাইনরে দিলাইলাম। ইতা তো বার করা অইতো না। আমি তো আস্তাউ তাইনর, বুঝছইন নি? তাইন যেলা কইবা, আমি ওলা চলমু, বুঝছইন নি? আচ্ছা, অইছে, তুমি থুড়া আন্দাজ কইলাও, কাইল রাইত তো আর মোটামুটি বিয়া পড়াই ও তো বিয়া অইযিবো নানি, অখন গুলজার ভাই, আমার যে খুশি লাগের, আমি অইমু তুমার হালির জামাই, বুঝছো নি? ভাই, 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 বুঝলাম না জেড ইসলাম, তুমি কার হালির জামাই অওয়ার কথা কইরায়? আমি তাইনর হালির জামাই। কিতা তুমি দেখি মিষ্টি মিষ্টি লইয়া, ইয়া আল্লাহ, দেখরায় নি? আমারে শুকুর ভাইয়ে কইছইন, জানো নি, অতর ভাই। তে আমার আস্তা গাঁওর মানষে, আমি গরিব, সিধা, আমারে এতিম অকলে মায়া করে, বুঝছো নি? আমার বিয়ার মাতো আইতে না আইতে, ওই দেখো, গাঁওর মানষে আমারে মিষ্টি দিয়া সাহায্য করা শুরু করে। না, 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 ও বা জেড ইসলাম, ভুল বুঝছো না। ইগু তুমার বিয়ার মাতর লাগি আমি মিষ্টি লই আইছি না তো। ও গুলজার ভাই, হ্যাঁ? আমি তো তুমার হালিরে বিয়া করবার লাগি মিষ্টি লই আইছি, বিয়ার মাত মাতার লাগি। কেনে? ভাই বইন আমারে কইলা আজকে আইতাম। না, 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 কিও? ইতা কিতা কইরা? কানো খাইতা? ও বদর ভাই, এরে, ও, তুমার হালির জামাই কগুয়া? না, আমি কোনো আগে বলে, এই জিনিসটা আমার বিষয়টা ধীরে ধীরে নিতাম না। গুলজার ভাই, ও তো অবাক অয় না কিতার লাগি। যেলাখান চাইরা বুঝা ঠাডা পড়ছে তুমার উপরে। কালকে মনো করিয়া দেখো, আমি তুমার লগে মাতছিলাম না নি। মাতার পরে আমি তুমার হালিরে বালা পাই, ও কথাটা আমি তুমারে খুলিয়া কইছিলাম। তুমি আমারে কইছলায় পরে জানাইবায়। এরপরে ফোন দিয়া দেখি তুমি আরাই গেছো। ভাবি আমার লগে মাতলা। ভাবিরে কইলাম, "ভাবি, আমি তো বালা পাই, গুলজার লগে মাতছি, অমলা অমলা।" তো ভাবি আমারে উল্টা কইলা, "সমস্যা নাই, তুমি কালকে আইও কইনা দেখাত।" ও আমি আইলাম। ই কিতা? ও দেখা যায় দামান আরো গুরু। বিষয় কিতা গুলজার ভাই? কিতা গো? ইয়ে মানে, তুমি নু কইলা ওটা, যেউ ফোন দিবা, আমি কইতাম আজকে আইবার লাগি। আমি তো তাইলে তো কইলাম ওটা আজকে আইবার লাগি। আরে বাবা, আল্লাহ কিতা তুমার চোখো ঠাডা বানাইছে না কিতা? আমি কারে কইছি আইবার লাগি, আর কারে না কইছি কি তুমি বুঝতায় না নি? তুমার ফোনো তো নাম লেখা আছে। ও, আমার কথা কইছইন, আমার কথা, আমি, আমার না, না, জেড ইসলাম, তুমি অত উলি করায় কিতার লাগি? ভাবির লগে আমার মাত অইছে, ভাবি আমারে কইছে আজকে আওয়ার কথা। আমি একটু মাতিলাই, তুমি একটু নিতে পারবে। গুলজার ভাই, পয়লা যেবলা তুমার লগে আমার মাত অইছে, তুমি কিন্তু আমারে জিজ্ঞা করছিলায়, আমার কাছে কুনু টেকা পয়সা আছে নি। আমি উঠিয়া কইছি, আমার কাছে টেকা পয়সা আছে, 50,000 টেকা নগদ আছে আমার ঘরর মাঝে, আমি কষ্ট মষ্ট করি জমা করছি। তুমি আমারে কইছলায়, ও টেকাগুন তুমারে দিলাইতাম, তুমি আমার হালা, তুমি তুমার হালিরে আমার গেছে সমঝাই দিবা। আরে বাবা রে বাবা। ও বাবা, পাইছি না রে, সমান কথা তো তাইন আমারে কইছো, ও বাবা, গুলজার ভাই, তুমি আমারে কইছো না নি? আমার অ্যাকাউন্টো টেকা আছে, ও টেকা তুমারে দিলাইতাম, তুমার হালি আমারে, তাইন তো, এরে বা, এবলা বুঝিলিছি, বুঝছো নি? আমার ও টেকা অগুন বেটায় আতাইবার লাগি না নি, আমারেও কথা কইছে, তুমারেও কথা কইছে। ও, বুঝছি, বুঝছি, ছি, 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 গুলজার ভাই, আস্তা গাঁওর মানষে তুমারে কয় বাটপার। আমরা ইলাখান তুমারে বাটপার মনো করছিলাম, না রে বা। বিশ্বাস করছিলাম, বুঝছো নি? তুমি চাইছলায় বললা দুইটা ফিট দিয়া, দুগুর গেছ থাকি টেকা নিতায়, কি তুমার হালি দেখাই দেখাই। না, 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 না। এরে, এবলা বুঝছি রে, ও, আমারে গাঁওর অকলে সিধা মনো করে, বুঝছো নি? আমি অত সিধা না রে, ও। এরে, বাবু, বাবু, ভাই, বুঝছো নি? আয় না। আমার কথাটা বুঝবে, কথা বুঝবে। আর কুনু বুঝা লাগতো না, আর বুঝা লাগতো না। আমরা দুইজনে ফুটবল বানাইয়া তুমি ইচ্ছা মতো শটাইছো, আর গৌলি রাখিলিছো তুমার। এরে, আস্তা গাঁওর মানষে তুমারে বাটপার কইছে, আমি বিশ্বাস করতাম না, বুঝছো নি? এটা কথা আরে বাবা রে বাবা, তুমি বাটপার মিয়া, বুঝছো নি? ওদের ভাই, আমার মন ভাঙিলিছে বেটা, বুঝছো নি? আল্লাহ, তুমার বিচার করো, আমি কত আশা লইয়া আইছলাম, বুঝছো নি? আমার আচ্ছা, বও, বও, বও। বও, বও, অনু, অনু, বও। বও। আমার লগে বাটপারি করছো তুমি। ইয়াল্লা, জেড ইসলাম, মিষ্টি গেছে। ও জেড ইসলাম, মিষ্টি, মিষ্টি। ইয়া মাবুদ। অখন কইরা কিতা অইতো, অখন কান্দাকাটি কইরা কিতা অইতো? মাই, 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 মানুষর লগে কি ছলনা করলায় রে বা গুলজার ভাই? তুমারে তো ইলাখান ভাবছিলাম না। অখন মজা বুঝো, অতি লোভ করিলিছলায়। ডাকর এখান কথা আছে না নি, অতি লোভে তাঁতি নষ্ট। কার লাগি কুয়া কুদরে ময়না, ও কুয়াত নিজেউ পড়িয়া মরবায় ধীরে ধীরে নিকান্দা। যাই কিবা শুনে শুনো, মার্ডার আসামি। ও জেড ইসলাম, ইয়াল্লা, ইয়াল্লা, ও জেড ইসলাম। আমি কইছিলাম।